เด็กปั๊มเติมน้ำมันผิดให้ลูกค้า เรื่องนี้ก็มีอยู่ว่า มีลูกค้ารายหนึ่ง เขาไปเติมน้ำมันอยู่ในปั๊ม แล้วเขาต้องการเติมน้ำมันแค่ 80 บาท แต่ว่าเด็กปั๊มน่ะ เสือกบ่ฟังลูกค้า แล้วก็เลยไปเติมให้เขาตั้ง 155 บาท พอเติมเสร็จแล้วลูกค้าเขาก็โวยวาย เพราะเขาบ่อยากจ่าย ในใจฉันนะ ฉันเบิ่งในคลิปน่ะ ลูกค้าอันคนนั้น เขาก็อาจสิอยากเก็บเงินเขาเอาไว้ถ่าแล่นงาน แต่ว่าอันอีเด็กปั๊มคนน่ะ ก็พยายามที่สิให้ลูกค้าเขาจ่าย แล้วมันก็มีพวกคอมเมนต์โลกสวยไปเข้าข้างเด็กปั๊มอีกว่า เป็นหยังคนเป็นผู้ชาย คนเป็นลูกค้าคือบ่จ่ายไปโลด เงินเกินมาแค่นิดนึง บอกให้เขาเติม 80 บาท เขาเติม 155 บาทก็จ่ายไปโลด หมู่เจ้าต้องเข้าใจนะว่า ที่เขาต้องเฮ็ดให้มันยุ่งยากน่ะ เขาอยากให้อีเด็กปั๊มผู้นั้นน่ะ ให้มันสำนึก ให้มันฮู้ว่ายามมันเฮ็ดงานน่ะ มันต้องมีความรับผิดชอบ ให้อันฟังลูกค้า ยามลูกค้าเขาบอกว่าเขาสิเติมจักบาท เพราะหยังฮู้บ่ ถ้ามื้อหน้า ถ้ามันไปเติมน้ำมันผิดให้เด็กน้อยนักศึกษาล่ะ แล้วถ้าเด็กน้อยนักศึกษาน่ะ เขามีเงินแค่ 80 บาทล่ะ มันสิเกิดหยังขึ้น แม่นบ่ หมู่เจ้าต้องคิดในจุดนี้เด้ แล้วหมู่เจ้าน่ะ อย่าไปโลกสวยไปเข้าข้างเด็กปั๊มเพื่ออิหยัง ทั้งๆที่มันผิด หมู่เจ้าก็ต้องเข้าข้างลูกค้า เพราะว่าเขาบ่ได้ผิด ที่เขาอยากเฮ็ดให้มันยุ่งยากน่ะ เขาอยากให้มันจื่อ อยากให้มันจำ เข้าใจละไป หมู่เจ้าอย่าสิปึก อย่าสิอันนี้หลาย ข้อยฮู้อยู่ดอกว่าเงิน 100 200 สำหรับหมู่เจ้าน่ะ มันแบบเป็นเงินแค่เล็กน้อย แต่ว่าเงิน 100 200 เงิน 50 บาท สำหรับคนบางคนน่ะ มันเป็นเงินที่หลาย คนบางคนเขาอาจสิเก็บไว้ถ่าซื้อข้าวกินมื้อหน้าก็ได้ หมู่เจ้าต้องเข้าใจจุดๆนี้นำ แล้วอีกอย่างหนึ่งนะ ถ้าอีเด็กปั๊มมีการอบรมมาน่ะ มันต้องฮู้ว่า เออ ถ้ามันเติมผิดไป ลูกค้าบ่มีเงิน มันก็ขอโทษลูกค้า แล้วขอดูดน้ำมันออกตามลิตร ตามเงินที่เกินมา แค่นั้นก็จบ ฝากไว้ให้คิด อย่าสิปึกหลาย